యా హాయ్ మైసెల్ఫ్ సత్య, ఐఎమ్ ఫ్రమ్ వైజాగ్. నేను సాఫ్ట్వేర్లో వర్క్ చేసేవాడిని, కానీ దాంట్లో సాటిస్ఫాక్షన్ లేకపోవడం వల్ల ఐ వాంట్ టు బి బికమ్ ఏ ఫోటోగ్రాఫర్. Hello everyone, this is Arun Chandra. I am from Pruduturu, Kadapa district. Before coming to Blackbird, I researched a lot of institutes about photography. Every institute there is no proper giving equipment to the students and learning practically. బ్లాక్బర్డ్ రాకముందు కెమెరా ముందు అసలు ఏమి టచ్ కూడా లేదు. కెమెరా అంటే క్లిక్ కొడితే ఫోటో వచ్చేది అనుకునేవాడిని, కానీ బ్లాక్బర్డ్కి వచ్చిన తర్వాత ఫోటోని ఎలా తీయాలి, సెట్టింగ్స్ ఏంటి, లైటింగ్ ఉన్నప్పుడు ఎలా తీయాలి అవన్నీ తెలుసుకున్నాను. ఫోటోగ్రఫీ నేర్చుకోవాలనేది నా డ్రీమ్. అయితే ఇన్స్టాగ్రామ్లో కానీ గూగుల్లో కానీ సెర్చ్ చేస్తే ద బెస్ట్ ఆప్షన్ దొరికింది బ్లాక్బర్డ్. నా పేరు శ్రీకాంత్, నేను కొమరంభీం ఆసిఫాబాద్ నుంచి వచ్చాను. బ్లాక్బర్డ్ రాకముందు కెమెరా అంటే తెలియదు, కెమెరా సెట్టింగ్ అంటే తెలియదు, ఏం తెలియదు, మొత్తం బిగినర్ లెవెల్ నుంచి వచ్చాను. బ్లాక్బర్డ్ వచ్చిన తర్వాత కెమెరాలో ఎలాంటి సెట్టింగ్స్ ఉంటాయి, ఏ కెమెరా ఎలా పనిచేస్తుంది, అండ్ కెమెరా కూడా చేతికి ఇచ్చి దగ్గరుండి అన్న వాళ్ళు నేర్పించిండ్రు. బ్లాక్బర్డ్ లో జాయిన్ అయ్యాక చాలా మంది ఇక్కడ ఉండే అందరూ బాగా హెల్ప్ చేసి పర్ఫెక్ట్ పిక్చర్స్ క్లిక్ చేయాలని చాలా మంది హెల్ప్ చేశారు ఇక్కడ. ఐఎమ్ థ్యాంక్ఫుల్ టు ద బ్లాక్బర్డ్. థ్యాంక్ యూ బ్లాక్బర్డ్ అండ్ థ్యాంక్ యూ రఘు అన్న. Thanks to Blackbird and thanks to Raghu Anna. థ్యాంక్స్ బ్లాక్బర్డ్.